హలో, నేను ఫస్ట్ టైం మసాలా వడలు వేద్దాం అనుకుంటున్నాను ఈవినింగ్ స్నాక్ కోసం. సో పొద్దున్న లేచి బఠానీలు నానబెట్టుకున్నా. ఈవినింగ్కి మంచిగా నానిపోయాయి. దీంట్లో కొంచెం పచ్చిమిర్చి, అల్లం వేసుకొని, కొంచెం ధనియాలు, జీలకర్ర వేసుకొని గ్రైండ్ చేసుకున్నాను. అండ్ గ్రైండ్ చేసిన తర్వాత కొంచెం చాప్డ్ ఆనియన్ వేసుకున్నాను అనమాట. కొంచెం మీడియం ఫ్లేమ్లో ఫ్రై చేసుకుంటే క్రిస్పీ వడలు రెడీ అయిపోతాయి. థ్యాంక్ యూ ఫర్ వాచింగ్. సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్.